ও জায়েদ ভাই, ও জায়েদ ভাই, আমার ফিটখানো কিতা অইছে রে বা, দেখো, খালি খাউজার। একটু তাই সকাল দেখো রে বা। এক কাম কর, তুই গেঞ্জি অগু তুলা মার, আমি এক ব্যবস্থা করি দিরাম, আর খাউজাইতো নায়। ই কিতা বা, মেশিন এগু স্টার্ট দেও কেনে? ওই বেটা, তুই দেখরে না নি গাড়ির খাউজ উঠছে, আমি গাড়ির খাউজ মিটাইরাম। এর মাঝে তুই আইয়া কইরে, তোরেও খাউজাইয়া দিলাই। দূর মিয়া, তুমি আর কুনুদিন ঠিক অইতায় নায়। তুমারে কইলাম আমার ফিটিত খাউজার দেখো, তুমি গাড়ির গ্রাইন্ডার এগু চাইরায় আমার ফিটিত লাগাইতায়। চাইয়া দেখো, তার ফিটিত খাউজা, সারা দুনিয়া থুইয়া আইছে আমার গেছে। আমি দেখরে ইয়ে গাড়ির কাম করতাম, এও নাই আমারে আবার সাতা। আবার কর আমি বলে ঠিক অইতাম না কুনুদিন। কারে জিকাইতাম, কেউরে তো দেখিয়ার না। অউ তো দেখিয়ার ভাই, অউ ভাইরে জিকাই। ও ভাই, একবার তা খাড়াও রে বা। কিতা অইছে বা? কইরাম বা, তুমি কিতার মিস্ত্রি? আমি তো বডি মিস্ত্রি। তে তো রে বা, বড় বালা অইছে রে বা। তুমি একটা কাম করো রে বা। আমারে রে বা, অউ সাইডে একটু বাড়াইয়া দিলাও, আর অউ সাইডে একটু বাড়াইয়া দিলাও, আমি ভাইরাল অইতাম। ই কিতা কও বা? আমি তো গাড়ির বডি মিস্ত্রি, আমি মানষর বডি মিস্ত্রি না। ইয়ার্কি করার আর জাগা পাইরায় না, যাও মিয়া অন থাকি হরিয়া, তাইন বলে ভাইরাল অইতা। চাইয়া দেখো, কাম উম করতে পারি না, খালি আইয়া সাতাইন।